హలో అండి. మీరు సివియర్ కాఫ్తో ఇబ్బంది పడుతున్నట్లయితే మార్కెట్లో దొరికే ఏ కాఫ్ సిరప్ వల్ల కూడా మీకు రిజల్ట్స్ లేకపోయినట్లయితే ఇన్స్టాంట్ రిలీఫ్కి ఈ రెమెడీ ఫాలో అవ్వండి. ఈ ప్రాసెస్ మీరు ఒకసారి ఫాలో అయితే ఓవర్ నైట్లో మీ కాఫ్ తగ్గిపోతుంది. దీనికి మనకు కావాల్సిన ఇంగ్రీడియంట్ ఒకటే, ఆనియన్. సో దీనిపైన స్కిన్ తీసేసి దీన్ని చక్రాల్లాగా తరిగి 2 పాదాల మీద కూడా పెట్టుకొని కింద ప్లాస్టిక్ షీట్ కానీ లేదా క్లింగ్ ఫిలింతో కానీ దాన్ని మీరు సీల్ చేసుకొని పైనుంచి సాక్స్ వేసుకోండి. ఇలా వేసుకొని ఓవర్ నైట్ పడుకుంటే మీకు మార్నింగ్ లేచేసరికి చక్కగా మీ కాఫ్ తగ్గిపోతుంది. లేదు కొద్దిగా మీకు ఇంకా ఉంది కాఫ్ అప్పుడప్పుడు వస్తుంది లైట్గా అనుకుంటే నేను చెప్పిన కాఫ్ సిరప్ మీరు ఆనియన్ అండ్ హనీతో తయారు చేసుకునే కాఫ్ సిరప్ వాడుకోండి. మీకు కంప్లీట్గా తగ్గిపోతుంది. ఇది ఫాలో అయ్యి కామెంట్ సెక్షన్లో మీ ఫీడ్బ్యాక్ షేర్ చేయండి. మేము వెయిట్ చేస్తూ ఉంటాం.